대론이 큰 거 들고 오셨네. 그러니까 발기차 나오는 귀여워. 자, 오늘 마지막 날입니다. 어때요? 저희 그럼 시작하기 전에 단체 인사드리겠습니다. 둘, 셋. D1 비더원. 안녕하세요. 제로베이스 원입니다. 오늘도 잘 부탁드립니다. 뭐라고요? 오늘도 잘 부탁드립니다. 오늘도 잘 부탁드립니다. 안녕하세요. 오늘은 또 날씨가 굉장히 좋았어요. 날씨가 쌀쌀해졌어요. 화창한 날씨던데. 자, 첫 콘 때는 좀 비가 많이 왔고, 두 번째 어제는 조금 꾸리꾸리했던 것 같은데, 오늘은 또 화창한 날씨 속에서 우리 게러지들을 볼 수 있어서 아주 기분 좋은 날인 것 같습니다. 그러니까 오늘의 그 OOTD가 뭐였죠? 우리가 그림 그린 거? 그거 드레스 코드. 드레스 코드 입고 온 사람. 있어. 진짜 있어. 일어나 줄 사람. 최고의 드레스 코드 1등을 뽑아볼까요? 리본하고 오신 분도 계시고. 오늘 드레스 코드가 뭐였어요? 파란색. 파란색? 파란색? 거의 없는데? 갑자기 입고 싶은 데를 파란색 그거 저였습니다. 죄송합니다. 좋습니다. 어제 진짜 셔츠랑 타이같이 입고 오신 사람 있어요? 계셨어. 아, 오늘 메이크업이 내가 했나? 그거 뭐야, 렌즈랑 오버립에 블러셔 이런 거 했던 것 같은데. 헤어를 그럼 내가 했나 보다. 맞네. 헤어 뭐 했었어요? 뽀글머리에 빨간색 브릿지. 한번 찾아볼까요? 뽀글머리에 빨간색 브릿지 하고 오신 분은 있다고 그러면은 분이 있어요, 진짜. 여기 분들이 좀 많아요. 여러분 컨디션 좋아요? 진짜 좋아요? 그러면 그 슬로건 들고 좀 몸풀기 한번 흔들려 주세요. 그러면 첫 번째 곡 시작하면서 문을 열어볼까요, 여러분? 좋습니다. Let's go. Let's go. Let's go. Let's go. Let's get it. Yeah. Just say my name. Oh, come on. Just say my name. Yeah. Just say my name. Yeah. 이제 서로부터 나를 아는 너와 가져 baby. 네 옆에서 먼저까지 이해하지 난 사실 그거를 전화도 좋고 나의 미치방은 넌데 모르니까 이제는 나의 맞는 거 할래. 귀엽게 ready for you. 제국도 되는 설레기 그냥 못 잡으면 되지. 매번 참는데 이제 못 참겠어. 내가 너무 예뻐서 죽겠어. Oh girl 이미 고정인 것 같지. 더 고민해 맞춰 시간만. Just say my name. 생을 잡아 say my name. 어디를 주문할게. Change up. Special. 대답은 그걸로 충분해. Just say my name. Just say my name. 심장이 물건나 oh baby. Just say my name. Just say my name. Yeah. Go say my name. Go say my name. Yeah. Just say my name. Just say my name. Yeah. 넌 끝점에 너만 follow해. Whatever day 얼마든지 언제든지 난 내게 다 맞춰 baby one for one. Can I be your boy? Can I love you more? 네 모든 게 다 기억 자신 있어 come here. 약속해 yeah. 네 주위의 것도 아닌 애들도 날 거슬리지. 매번 불안해 정말 미치겠어. 네가 너무 좋아서 그딴 girl 찾아올리지. 더는 소려 맞춰 시간만 그날 찾아가. Just say my name. 생을 잡아 say my name. 나 주문할게. Change up. 더 추가해. Special. 네맘이 주네. 대답은 그걸로 충분해. Just say my name. Just say my name. 심장이 뭘 걸러 oh baby. 이 순간을
있지만 알고 있지만 너에게만 Cause you say my name 네 부르는 부르는 세 글자 Say my name 너에게 change 부르던 축하해 Special 네만 해주네 미리 답은 그걸로 충분해 Just say my name Just say my name 시작해볼까 Just say my name, just say my name, yeah. Don't say my name, don't say my name, yeah. Just say my name, just say my name, yeah. Just say my name, just say my name, yeah. Don't say my name, don't say my name, yeah. Just say my name, just say my name, yeah. Just say my name. 에너지가 벌써 너무 좋아. 그러니까 점점 나날이 발전하는 제로비고 있어요. 이제 확실히 보이즈 플래닛 곡이 진짜 우리 제로즈분들 좋아하는 것 같아요. 맞아요. 그럼요. 아니면 우리가 또 여기 메인 스테이지에서 한번 했으니까 좀 더 가까이 한번 가볼까요, 여러분? 이 사운드 체크 이벤트 오신 분들은 또 조금 더 이제 특별함을 가지고 있으니까 아이 컨택을 많이 내보시나요? 하이하이 안녕. 잘 보이시죠? 아니 오늘 미쳤는데? 오늘 왜 이렇게 나 오늘 장난 아닌데 오늘 스케치북 왜 이렇게 막 맞아 오늘 왜 스케치북을 막 헬로 잘 보이죠? 여러분 가까이서 보니까 어때요? 좋아요 소리 질러! 와 소리 엄청 큰데? 이것도 180 저기도 잘 보이죠? 앞에 네? 좋아요 누! 히라가나 누! 아 저희 누를 알려주신 분이 조금 더 아이콘 한번 살짝 해볼까요 여러분? 아 그래 안녕하세요 여러분 이번 콘서트에서 듣고 싶었던 곡 있어요? 저는 하고 싶었어요. 어떤 곡이 듣고 싶어요? 나는 궁금한 게 있어. 전에 오늘은 마지막 날이잖아. 근데 오늘 처음에 오신 분 계신가요? 한 번만 손 들어주세요. 오 많아요 처음 오신 분. 오 많아. 오 진짜 많이 하시더라고요. 오케이 그럼 니키 노래 뭐 하고 싶어? 그래요? 좀 다 하고 싶어요 다 하고 싶어? 여기서 어떤 그럼 제로즈한테 한번 물어볼까요? 제로즈 듣고 싶었던 거 있어요? 뭐가 듣고 싶었어요? 송이랑 자 박건우 연기 시간 네 저요? 저는 뭐 들었죠? 뭐 들었어? 뭐가 또 들렸어? 귀에 아니 여러분 지금 이제 시작했는데 군나이스 듣는다? 아직부터 군나이스네 아니 그러니까 와 진짜 이제 시작했는데 군나이스 듣고 뭐 하고 싶으면 만족해 시켜야죠 어쩔 수 없죠 애들이 그 정도만 하면 해야지. 그렇지 뭐 할까요? 가봅시다 할까요? 가볼까요? 낮잠 타임 낮잠
또 저희가 이제 1시간 반 뒤면은 공연이 시작되는데 시작되기 전에 우리 제로즈한테 꿀팁을 한번 전수해드릴까요? 공연을 제대로 즐기는 거. 하우 형이 한번 전수해 주실래요? 저는 오늘 먹캔디 먹고 설리 두들기 하고 기간도 지를 수 1번은 있어. 목캔디 먹기 그리고 이거는 여러분 밥 먹고 왔어요? 아침 먹었지. 메뉴 뭐지? 어떡하지? 밥을 든든하게 먹어야 되거든요, 여러분. 가방에 혹시 단위로 이렇게 조그마한 빵 같은 거 있으면 많이 먹어야 돼요. 우리 에너지 태워야 되거든요. 그리고 3번을 우리 유진이가 알려주세요. 어떤 거? 공연을 제대로 즐기는 거. 제대로 즐기는 법은 우리 응원법 크게 해주기. 하고 싶은 응원법이 있어요? 응원법? 네, 한번 얘기해봐요. 우리 복 많죠. 네, 그 필드컵 때 많이 해주시면 좋을 것 같아요. 네. 그리고 우리 로드무비가 첫 시작이잖아요. 로드무비 때 맞아요. 아니, 응원법 있어요? 오늘 처음 오신 분들도 있다고. 말하는 무슨 얘기를 어떻게 해요? 맞네요. 그거 우리 가창하는 거야? 맞아요. 그러면 스무스하게 넘어가서 우리 유진이가 선창으로 팝팝팝팝 한번 다시 같이 해봅시다. 좋아요. 맞아 우리 유진이가 심장이 터지듯이 하면 팝팝팝팝 하시면 돼요. 5, 6, 7, 8 심장이 터지듯이 소리가 좀 작은데 한 번 더 해볼까요? 7, 8 심장이 터지듯이 좋아. 본무대 때는 이거보다 더 크게 나올 거라고 믿고 1더 팝 유진이 하고 싶은 말 있어? 네, 주변 눈치 보지 마시고 많이 크게 해주셨으면 좋겠습니다. 맞아 눈치 웃지 말고 좋아요. 자, 빌드업 갈까요? 렛츠고! 심장이 터질 듯이 pop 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 going crazy 긴장도 pop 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 it pop it We never stop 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 나와 같이 땡기리 pop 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 it pop it La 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 zero pop with me La la zero pop la la zero pop with me Let's go! Give me that, give me that, give me that, give me that Give me that, give me that, give me that, give me that. Give me that, give me that, give me that, give me that. 끝까지 몸을 맡겨 pop, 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 pop. You make it crazy. turn it up, pop, pop, pop it, pop it.
저희 이제 사운드 체크 아쉽게 끝났습니다, 여러분. 오늘의 전매추는 뭐죠? 매튜 씨. 매튜. 잠깐만, 나 엊그제 하고 어제도 했는데 오늘은 지훈이 형 추천 부탁합니다. 저는 오늘 저매추를 우리 막내 유진이한테 넘기도록 하겠습니다. 달달하고 달콤한 저매추 부탁드릴게요. 유진이 저매추. 네. 뭔가 제로즈는 파스타 좋아할 것 같아. 좋아요. 파스타. 쭈꾸미 어때요? 쭈꾸미. 꿈이 좋아. 오케이, 오늘 쭈꾸미로 가는 걸로. 꿈이 좋네. 그러면 우리 매추가 디저트 하나만 더 추천해줘요. 디저트? 오늘 콘서트 끝나고 야식으로 먹기에도 괜찮은. 야식으로? 아, 근데 나는 빙수를 엄청 좋아하는데요. 빙수 어때요, 여러분? 오! 드디어 오늘 성공했다. 무슨 괜찮았다. 여태까지 한 것 중에. 좋아요. 이따가 여러분 안녕! 안녕. 라운드 찍고 와줘서 고마워요. 자, 보자. 잘 준비해서 돌아올게요. 마지막 콘서트인 만큼, 한국에서의 마지막 콘인 만큼 불태워보겠습니다. 이따 봐요. 내일 출근하시는 분. 아쉽게 듣네. 파이팅입니다. 파이팅입니다. 물 많이 마시고 있어요. 이따 불태워야 되니까. 또 보자. 널 보면 더 불안해. 오지 말아도 절대 널